อรุณธรรมนำใจให้หายทุกข์ อรุณธรรมนำสุขไม่ทุกข์เข็ญ อรุณธรรมนำชีวิตให้สงบเย็น อรุณธรรมนำเด่นเห็นดวงธรรม นำพาธรรม นำพานำดวงจิต ฝึกนำคิดตื่นรู้ตามวิถี แห่งองค์พระสัมมาไร้ราคี เจริญศรีสวัสดิ์สถาพร มองตนให้เห็นธรรมนำพาสุข จะไร้ทุกข์เพราะนำธรรมตามวิถี เจริญศีลเจริญธรรม ทำความดี เพื่อชีวีมีแต่ธรรม เจริญพร ขอกราบถวายความเคารพครูบาอาจารย์ พระเถรานุเถระทุกตนทุกองค์ ขอความเจริญสุข ความเจริญในธรรม จงได้มีกับญาติโยมสาธุชนพุทธบริษัททุกคนทุกท่าน ตี้ได้ติดต๋ามรับชมรับฟังรายก๋านธรรมะรับอรุณ ธรรมนาวา จากเครือข่ายธรรมเป็นทีม ทีวีออนไลน์ วิทยุเครือข่ายคลื่นสีขาว แปดจังหวัดภาคเหนือ โดยก๋านสนับสนุนของคณะสงฆ์จังหวัดเจียงใหม่ คณะสงฆ์จังหวัดละปูน มูลนิธิ 1016 เพื่อการกุศล มูลนิธิโพธิยาลัย โครงการหมู่บ้านรักษาศีลห้า มจร วิทยาเขตเชียงใหม่ ตลอดจนถึงเครือข่ายของพระสงฆ์นักพัฒนาภาคเหนือ ตี้ได้นำเอารายก๋านธรรมะรับอรุณมาพบปะ อู้จ๋ากั๋นกับตังบรรดาครูบาอาจารย์และญาติโยมสาธุชนทุกคนทุกท่านผ่านทางเครือข่ายออนไลน์ ตลอดจนถึงสถานีวิทยุต่างๆ ตี้ได้ยินเสียงจากก๋านนำเอาธรรมะมาอู้จ๋ากั๋นในวันนี้ วันนี้อาตมาภาพพระมหาอนุวัฒน์ ฐิตเมโธ เจ้าอาวาสวัดหนองปลาขอ ตำบลป่าสัก อำเภอเมืองละปูน จังหวัดละปูน ได้มีโอกาสนำเอารายก๋านมาพบปะกับท่านผู้ฟังแหมวาระโอกาสนึ่ง ซึ่งก็ได้ทำก๋านสลับกั๋นในเดือนนี้ เพราะว่าในอาทิตย์ตี้ผ่านมานี่เป๋นหน้าตี้ของอาตมาภาพ แต่ก็ติดศาสนกิจตี้อำเภอเวียงแหง ก็ต้องเดินทางแต่เจ๊า ก็เลยบ่ได้มาพบปะอู้จ๋ากับตังบรรดาญาติโยม ก็เลยได้สลับมาในอาทิตย์นี้ ท่านอาจารย์กล้าธรรมก็จะสลับไปในอาทิตย์ตี้สี่ คือในอาทิตย์หน้า ในวันจันทร์หน้า สำหรับในเดือนถัดไปก็อยู่ในเวลาเดิมเหมือนกั๋น ก็คือพบปะกั๋นในวันจันทร์ในสัปดาห์ตี้สองและสัปดาห์ตี้สี่ กับอาตมาภาพเนาะ สำหรับวันนี้ก็ได้มีโอกาสมาพบปะกับญาติโยม แหมบ่กี่วันก็จะวันออกพรรษาแล้วญาติโยม วันตี้ 17 ตุลาคมนี้ตรงกับวันออกพรรษา วันพฤหัสบดี แต่ในช่วงก่อนตี้ออกพรรษานี้ญาติโยมเฮาหันเถิงความเปลี่ยนแปลงทางภูมิอากาศของโลกเนาะ หลายๆ ส่วนมาตลอดระยะเวลา 2 เดือนตี้ผ่านมานะ ก็ถือว่าเฮานั้นได้หันเถิงความเปลี่ยนแปลงของภูมิอากาศของโลกอย่างเห็นได้ชัดเลย ก่อนหน้านี้อาตมาภาพก็อู้หื้อญาติโยมได้รับฟังกั๋นว่า เฮาต้องเข้าใจ๋แล้วก็อยู่กับธรรมชาติหื้อได้ เถิงว่าจะมีความเปลี่ยนแปลงไปนักขนาดใด คนเฒ่าคนแก่สมัยก่อนนี้ญาติโยมเปิ้นก็เล่าหื้อฟังเนาะว่า โอ้ มันตกก็บ่ตกขนาดนี้นะ มันฮ้อนมันก็บ่ฮ้อนขนาดนี้ เวลามันหนาวมันก็บ่หนาวขนาดนี้ บ่ฮู้ว่าช่วงระยะเวลา 4-5 ปี๋ตี้ผ่านมาเนี่ย เฮาหันเถิงความเปลี่ยนแปลงทางภูมิอากาศของโลกเนี่ย มันเกิดเหตุก๋ารณ์ขึ้นตี้หนักพอสมควร แล้วก็เฮาจะได้หันเถิงความเปลี่ยนแปลงตี้มันรุนแรงนักขึ้นไปแหมกว่านี้ หากว่าเฮาบ่มีสติในก๋านตี้จะตั้งรับอยู่กับมัน เพราะว่าก๋านตี้เฮาอยู่กับโลกเถิงความเปลี่ยนแปลงเนี่ย มันหันเถิงความ สิ่งตี้มนุษย์พยายามสร้าง พยายามหา เปื้อตี้จะมาทำก๋าน เปิ้นฮ้องว่า มาตอบสนองความต้องก๋านของมนุษย์เนี่ย มานักพอสมควร ญาติโยม เทคโนโลยีต่างๆ นานาทุกอย่างเนาะ สุดท้ายแล้วปุ๊บเนี่ย ถ้าหากว่าเฮาบ่พอดีกับมันในก๋านตี้จะอยู่ กับก๋านตี้จะใจ๊ประโยชน์ของมันเนี่ย มันก็จะนำทำหื้อเฮานั้น ทำหื้อเฮามันเสียไปในหลายๆ ส่วน บ่ว่าจะเป๋นในเรื่องของความปลอดภัยชีวิตและทรัพย์สินหลายๆ ส่วนเนาะ อย่างตี้เฮาหันนะ เฮาก็จะหันว่า เออ ในระยะเวลา 2 เดือนตี้ผ่านมา อันใดตี้บ่เกยหัน เฮาก็หันแหมเนี่ย ญาติโยม แต่ก่อนนี่เฮาเป๋นละอ่อนนี่เฮาดูหนังนะ ญาติโยม 2022 เนี่ย 2022 วันมหาพิบัติภัยถล่มโลกเนี่ย ญาติโยม เฮาหันว่า โอ้ มันจะมีน้ำมหาศาลเข้ามา มันก็เหมือนในหนังแต๊ปี๋นี้ ญาติโยม แล้วก็จังหวัดละปูนเฮาก็กึ๊ดว่ามันอยู่ไก๋น้ำแล้ว จะบ่ปะน้ำแล้วเองนะ ซ้ำรุนแรงเหลือเปิ้น ญาติโยม รุนแรงนี่ลักษณะคือก๋านท่วมขัง ในหลายๆ พื้นตี้นี่ท่วมขังร่วมเกือบเดือนแล้วนะ ศรัทธาญาติโยม บางตี้นี่เดือนป๋ายตี้ใก้น้ำ เก๊าไม้เก๊าตอกเก๊าบ่าลำไยนี่ต๋ายกั๋นเป๋นแทบเป๋นแทบอะ เฮาก็ต้องทำความเข้าใจ๋ว่า เออ เฮาจะเยียะอย่างใดอยู่กับมันหื้อได้ แต่เฮาหันแหมว่าในระหว่างเกิดภัยพิบัติต่างๆ นานาเนี่ย เฮาหันเถิงน้ำจิตน้ำใจ๋ของบรรดาสาธุชนญาติโยมตังหลาย ตลอดจ๋นเถิงครูบาอาจ๋ารย์ ตี้เปิ้นทำหื้อก๋านสนับสนุน ในก๋านตี้จะจ้วยเหลือกั๋น เออ ว่า เออ อยู่ตี้นี่ทำอย่างใด ตี้นี่ทำอย่างใดอี้นะ เฮาก็หันว่า เออ แต่ละตี้นี่เปิ้นก็จ้วยเหลือกั๋น เกื้อกูลกั๋น ซึ่งกั๋นและกั๋นกั๋นอยู่ ดังนั้นญาติโยมสาธุชนพุทธบริษัทตังหลาย ในระหว่างภาวะตี้เกิดก๋านเปลี่ยนแปลงตางภูมิอากาศของโลก เกิดภัยพิบัติต่างๆ เนี่ย เฮาหันว่าญาติโยมตังหลายก็ยังมีน้ำจิตน้ำใจ๋ตี้เกื้อกูลซึ่งกั๋นและกั๋นกั๋นอยู่ อย่างละปูนนี่ญาติโยมครูบาอาจ๋ารย์ ตุ๊เจ้าพระสงฆ์ โดยพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูนเนี่ย ได้เปิดโรงทานต่อเนื่องกั๋นหลายวัน วันละปันกล่องปันกล่อง ไปหื้อบรรดาญาติโยมตังหลายตี้ถูกน้ำท่วม ตลอดจ๋นเถิงครูบาอาจ๋ารย์ในหลายวัดหลายวา คณะสงฆ์ตึงจังหวัดจ้วยกั๋นนะ อันใดมีเฮาก็แบ่งปั๋นซึ่งกั๋นและกั๋นนี่ญาติโยม เฮาหันเถิงน้ำจิตน้ำใจ๋กั๋นอย่างอี้ นอกจากนี้นี่ญาติโยม บ่ใจ้ว่าละปูนอย่างเดียวเนาะ ภาคเหนือเฮานี่เกือบทุกจังหวัดตี้โดนนะ น่าจะโดนทุกจังหวัดเลย เจียงฮายนี่โดนหนักพอสมควร ถัดมาก็เจียงใหม่ แม่ฮ่องสอน ละปูน ลำปาง แป้ น่าน ครบหมดเลย พะเยาก็ครบ แปดจังหวัดภาคเหนือปี๋นี้โดนหนักพอสมควร แต่เฮาหันเถิงน้ำจิตน้ำใจ๋คนบ้านเฮานี่บ่ละกั๋น มันเป๋นคุณสมบัติเบื้องต้นในธรรมะนี่ญาติโยม เพราะว่าเป๋นเมตตา กำว่าเมตตาเนี่ย มันเป๋นธรรมในเรื่องของพรหมวิหารสี่ เป๋นคุณสมบัติเบื้องต้นเลยในก๋านตี้เฮาเกิดมาแล้วเฮาปะกั๋นเนี่ย เฮาปะกั๋นแล้ว ถ้าหากว่าแต่ละคนบ่มีความเมตตาเกื้อกูลซึ่งกั๋นและกั๋นแล้ว มันจะยากนะญาติโยมตังหลาย ตี้จะทำหื้อเฮาอยู่ตวยกั๋นอย่างมีความสุขอะ แต่ถ้าหากว่าเฮาตื่นขึ้นมาในแต่ละวันแต่ละวัน มาปะกับผู้คนมากมายในโลกนี้ ด้วยความมีเมตตาซึ่งกั๋นและกั๋น จะเป๋นสิ่งตี้ดีมากๆ เพราะว่าเมตตาคือความฮักเหรอ เฮาฮักสัตว์ได้ ฮักสิ่งแวดล้อม ฮักอะหยังทุกอย่างได้เนี่ย แต่ถ้าหากว่าเฮาบ่ฮักเปื้อนมนุษย์ตวยกั๋นแล้ว มันก็ยากตี้จะทำหื้อเฮาอยู่ตวยกั๋นในสังคมได้อย่างมีความสุข ญาติโยม ดังนั้น เมตตาเป๋นสิ่งตี้สำคัญนักขนาด ปรารถนาดีก็คือก๋านตี้เฮาหันเปิ้นตกตุ๊กข์ได้ยาก มีความลำบาก เฮาก็ปรารถนาดี อยากจะหื้อคนอื่นป๊นตุ๊กข์ อยากจะหื้อสัตว์อื่นป๊นตุ๊กข์ อันนี้มันเป๋นสิ่งตี้ทำหื้อเฮานั้นใจ๊ชีวิตอย่างมีความเกื้อกูลกั๋นในสังคมอะ ปัจจุบันนี้ญาติโยม ถ้าหากว่าเฮาหันเนาะ เออ หากว่าเฮาบ่มีความเกื้อกูลกั๋นในสังคมอย่างนี้แล้ว ญาติโยมตังหลาย มันก็ยากนะ ตี้จะทำหื้อเฮานั้นใจ๊ชีวิตอยู่ตวยกั๋นได้อย่างมีความสุข ตึงวันนี้ถ้าหากว่าเริ่มต้นในครอบครัวเฮาเนี่ย ญาติโยม แน่ แค่ในครอบครัวเฮานี่นะ สี่ห้าคน เฮาบางคนนี่อยู่กั๋นผัวกั๋นเมียกับลูกแหมคนนึ่ง ตื่นขึ้นมา บิ่นหน้าหา บ่เข้าหน้าหากั๋นนะ บิ่นออกจ๊อกออกแจ๋ง คนละจ๊อกคนละแจ๋ง เอาสมาร์ทโฟนเป๋นเครื่อง เป๋นเครื่อง เป๋นเครื่องนี่นะ เนี่ย ก็ยังบ่เข้าใจ๋กั๋นเตื้อ บางครั้งจะฮ้องกิ๋นข้าวตวยกั๋นนี่ แต่ก่อนนี่เปิ้นลุกเจ๊ามานี่เปิ้นเอิ้นกั๋นลอ แม่นึ่งข้าวเป่าไฟแล้ว อี่ป้อเตรียมหดน้ำเก๊ามงเก๊าไม้แล้ว ลูกเผี้ยวบ้านเผี้ยวจองละอี้นะ อ้าว เถิงเวลากิ๋นข้าวกั๋น เอิ้นจ๋าอู้จ๋ากั๋นว่า เออ มาเน่อ มากิ๋นข้าวเน่อ นี่นะ เนี่ยก็เป๋นสิ่งตี้ดีมากๆ นะครับ ฉะนั้นญาติโยมตังหลาย เฮาก็ได้อู้จ๋ากั๋นว่า เฮาอยู่ตวยกั๋นแล้วสังคมจะมีความสุขได้ ก็ต้องเริ่มต้นตี้เฮาเข้าใจ๋กั๋น แล้วก็เกื้อกูลกั๋น เริ่มต้นในสังคมเฮานี้ก่อน บรรดาญาติโยมสาธุชนพุทธบริษัทเฮาทุกคนทุกท่าน เมื่อเฮาเริ่มต้นจากครอบครัวเฮาแล้ว เฮาจะหันว่าคนตี้สำคัญตี้สุด คนตี้เฮาควรจะเข้าใจ๋กั๋นนักตี้สุด นั่นก็คือคนในครอบครัวเฮานี้แหละ สังคมเฮาตึงวันนี้ตี้บ่มีความสุข ตี้มีปัญหากั๋น เพราะว่าเริ่มต้นจากครอบครัวเฮานี้ พื้นฐานตี้สำคัญตี้สุดคือครอบครัว คนในครอบครัวของเฮาเนี่ย ญาติโยมตังหลาย เฮาจะเข้าใจ๋กั๋นได้นักหรือน้อยนักขนาดไหนเนี่ย ก็ต้องอยู่ก๋านตี้เฮาได้อู้จ๋ากั๋น บ่ใจ้ตื่นมาแล้วปุ๊บนี่ ญาติโยม ป้อไปตี้ แม่ไปตี้ ลูกไปเหตี้ ยิ่งสังคมปัจจุบันนี่นะ เออ ยะใดไปผ่อว่าละอ่อนลูกหลานเฮาเนี่ยมันยังบ่อยู่ถ้อยฟังกำ เพราะว่าบางคนบางท่านเนี่ยเลี้ยงลูกเลี้ยงหลานนี่นะ ญาติโยม บ่มีเวลาหื้อ ลุกเจ๊ามานี่ก็ต้องฟั่งไปเยียะก๋านละ ลูกลุกมาก็บ่ปะหน้าป้อ บ่ปะหน้าแม่ ปะกะโนดตี้มันติดอยู่หน้าตู้เย็นว่า ลูก แม่ทำกับข้าวไว้ให้บนโต๊ะเน่อ หากว่าอยากจะกินก็เอาเข้าไมโครเวฟ ตังอยู่บนหลังตู้เย็น เอาไปโรงเรียนได้เลย ปิ๊กมา แมลงมาปุ๊บ ป้อกับแม่ทำโอยังบ่ปิ๊กมาเตื้อ ลูกอยู่กับหยัง ก็อยู่กับมือถือ อยู่กับเปื้อน อยู่กับสิ่งตี้มันเป๋นล่อหูล่อต๋าล่อใจ๋ไป ลุกเจ๊ามาก็ปะเหมือนเดิม เสาร์อาทิตย์ก็เอาลูกไปฝากปู๊น ฝากไว้ตี้โฮงเฮียน เฮียนพิเศษปู๊น อ้างว่าบ่มีเวลา แล้วสุดท้ายแล้วปุ๊บเนี่ย ญาติโยมมันก็มาคำถามว่า เออ เยียะใดลูก เยียะใดหลานเนี่ย บ่อยู่ถ้อยฟังกำ เฮาสอนหยังก็บ่ฟังเฮาสักเตื้อ เพราะอะหยังญาติโยมฮะ ก็เพราะว่าเฮานั้นบ่ได้มีเวลาหื้อเขา และบ่เข้าใจ๋เนี่ย บางคนบางท่านสอนลูกสอนหลานไปนี่นะ ลูกหลานบ่ฟังเลย เพราะว่าก่อนหน้านี้ทำไมไม่พูด อี้นะ ว่าจะถามอี้นะ ก่อนหน้านี้ยังบ่มีเวลาหื้อลูกหื้อหลาน อันเนี้ยมันเป๋นสิ่งตี้สำคัญตี้สุดญาติโยม เฮาลองผ่อตั๋วเก่าว่าตึงวันเนี้ย เฮาเติบโตขึ้นในสังคมตี้มีความเปลี่ยนแปลงตางธรรมชาติละหนึ่งนะ ถัดมาก็คือความเปลี่ยนแปลงตางด้านสังคมญาติโยม ความเปลี่ยนแปลงตางด้านสังคมตี้เฮาหันเลยก็คือ เฮาใจ๊ชีวิตด้วยความแข่งขันกั๋น จะต้องแสวงหาหื้อมันอยู่รอดในแต่ละวันแต่ละวัน ต้องทำงานต๋ามกะต๋ามบริษัทตี้เปิ้นหื้อนะ เข้า 8 ออก 5 บางตี้ทำงานทำโอไปแหมปู๊นน่ะ 3 ทุ่ม 4 ทุ่มปู๊นน่ะ จ๋นสุดท้ายแล้วปุ๊บนี่ เฮาบ่ได้มีเวลาหื้อกั๋นในครอบครัวและเข้าใจ๋กั๋น อย่างแต่ก่อนนี่เฮาหันว่าสังคมเฮามีความสุขนี่เพราะอะหยัง อี่ป้ออี่แม่ ปู่ย่าต๋ายายอยู่บ้านเนี่ย ในครอบครัวใหญ่ๆ เนี่ย ญาติโยมอยู่ตวยกั๋นได้เพราะอะหยังล่ะ ก็เพราะว่าเปิ้นเข้าใจ๋กั๋น มีวิถีในลักษณะเดียวกั๋น ก็คือตื่นเจ๊ามา ก็ทำมาหาประกอบอาชีพเข้าไฮ่เข้าสวน ทำก๋านกิจกรรมต่างๆ นานานี่หื้อมันเหมาะหื้อมันสม เถิงเวลามาปุ๊บ เวลามาแลงอยู่ตวยกั๋นตึงหมดตึงมวล กิ๋นข้าวแลงตวยกั๋นเนี่ยนะ ยิ่งหน้าหนาวนี่เฮาจะหันแต่ก่อนนี่เนาะ คนเฒ่าบ้านเฮา ละอ่อนบ้านเฮา ลุกเจ๊ามาก็จะอันผิงไฟแล้วก่อไฟผิงเข้ามาแล้วเนี่ย แหมบ่กี่วันนี่จะเข้าหน้าหนาวนี่ละญาติโยม แต่เถิงวันนี้เฮาบ่หันลอ บ่หันเปิ้นจะมาก่อไฟหน้าบ้าน มานั่งผิงไฟเผาข้าวหลามตวยกั๋น กิ๋นข้าวหลามตวยกั๋นเนี่ย แต่เดี๋ยวนี้บ่มีแล้ว เพราะอะหยังล่ะญาติโยมตังหลาย ก็เพราะว่าสังคมมันแปรเปลี่ยนไป ลูกหลานก็บ่ใค่อยู่บ้านละ ยิ่งบริษัทห้างร้านเข้ามาทำงาน โอ้ จะต้องทำงานต๋ามกะต๋ามโอ สุดท้ายแล้วปุ๊บนี่ญาติโยมบ่มีเวลา เนี่ยก็อ้างว่าบ่มีเวลาอย่างเดียวนั่นแหละ บ่มีเวลาตี้จะอยู่กับครอบครัว บ่มีเวลาตี้จะอยู่กับลูกกับหลาน ดังนั้นความเปลี่ยนแปลงตางธรรมชาติเนี่ย อาตมาภาพยังมองว่ามันเป๋นสิ่งตี้อยู่ตี้บริบทตี้เฮาจะต้องทำความเข้าใจ๋กับมันหื้อได้ แต่ก๋านเปลี่ยนแปลงตางสังคม ตางโครงสร้างต่างๆ นานาเนี่ย เฮาจะต้องใจ๊ใจ๋นะญาติโยม ใจ๊ใจ๋เข้ามาแก้ปัญหา บ่ใจ้ว่าปล่อยหื้อสิ่งตี้มันอยู่ตี้จะต้องนำพาไปเนี่ย มาปิดกั้นความฮู้สึก ความอบอุ่นของคนในครอบครัวไปตึงหมดตึงมวล คนเฒ่าคนแก่ถามเต๊อะ ญาติโยมเปิ้นอยู่บ้านเนี่ย เปิ้นจะได้ใค่ใย้ได้หยังนะ ถามว่าใค่ได้สตางค์กา มันก็มีหั้นน้อย แต่ใค่หื้อลูกหลานมาอยู่พร้อมหน้าพร้อมต๋าก็ได้เป๋นสิ่งตี้สำคัญตี้สุด ญาติโยม เวลาคนเฒ่าคนแก่เนาะ ปู่ย่าต๋ายายเฮาเฒ่ามาติ๊กๆ เนี่ย ญาติโยม เวลาเฮาออกบ้านออกจองไปเนี่ย เฮาได้ปิ๊กมาถามก่อว่า เออ อี่แม่ ใค่กิ๋นอะหยัง อี้นะ ใค่ได้อะหยังก่อ อี้นะ ตี้จริงเปิ้นก็บ่ใค่ได้อะหยัง ญาติโยม แค่หื้อหันลูกหลานอยู่พร้อมกั๋น พร้อมหน้าพร้อมต๋าเนี่ย เป๋นสิ่งตี้งดงามตี้สุด สังคมล้านนาเฮานี่ยังดีหน่อย ยังบ่ได้มีความเปลี่ยนแปลงตางโครงสร้างตางสังคมนักเต้าใด ญาติโยม แต่ถ้าหากว่าเฮามาเข้ามาอยู่ในสังคมเมืองตี้มีท่ามกลางความเปลี่ยนแปลงเนี่ย อย่างอาตมาภาพเนี่ยอยู่ท่ามกลางก๋านเปลี่ยนแปลงของสังคม เพราะว่ามีโรงงานอุตสาหกรรมอยู่ข้างๆ เฮาก็จะหันเถิงก๋านแข่งขันกั๋นของญาติโยม ลุกเจ๊ามานี่ โอ้โห เปิ้นตึงต่อแถวกั๋นซื้อข้าวซื้อของกิ๋นกั๋น รถรานี่ แข่งกั๋นสดๆ สัดๆ ก่อน 8 โมงนี่จะต้องเข้าไปทำงาน เปิ้นฮ้องไปสแกนนิ้วมือเนี่ย ก่อนตี้จะเข้าทำงานกั๋นเนี่ย บางครั้งบางครานี่ มันก็หันเถิงความลำบากแล้วก็ก๋านแข่งขันกั๋นในสังคม ก็เลยต่างคนต่างเอาตั๋วรอดกั๋น และบ่ได้หันเถิงความ เปิ้นฮ้องว่าจะทำหื้อเฮาในสังคมเนี่ยอยู่ร่วมกั๋นอย่างมีความสุข อย่างมาวัดมาวาแต่ก่อนนี่เนาะ ญาติโยม อยู่ตั้งแต่ต้นจ๋นจบ แต่ตึงวันนี้เฮาหันว่า ศรัทธาบางคนนี่ก็มาใส่ข้าวบาตร ยกมือไหว้พระเจ้าเสร็จแล้วก็ปิ๊กไปเหีย เพราะอะหยัง ก็เพราะต้องไปเยียะก๋าน ทำก๋านทำงาน บางคนต้องไปส่งลูกส่งหลาน ไปเข้าเฮียนต๋ามเวล่ำเวลา อันเนี้ยญาติโยมทุกคนทุกท่าน ในตลอดระยะเวลา 1 อาทิตย์เนี่ย ถ้าหากว่าจันทร์เถิงศุกร์เนี่ย 5 วันเนี่ย ทุกคนจะแข่งขันกั๋นละ บางคนเสาร์อาทิตย์ก็ยังทำงาน ยังส่งลูกส่งหลานไปเฮียน เฮียนพิเศษ ขนาด ณ เวลาช่วงนี้เป๋นเวลาช่วงปิดเทอมนะ ถามว่าละอ่อนบางคนเนี่ย เขาอยู่โฮงเฮียน 5 วัน 6 วัน 7 วัน มาตลอดระยะเวลา 100 กว่าวันนะ เถิงวันเนี้ย ตั้งแต่เปิดเทอมจ๋นเถิงปิดเทอมเนี่ย มันก็ 100 กว่าวันละ ยังบ่ได้มีเวลาอยู่กับป้อกับแม่เลยก็มีนะ ญาติโยม บ่ได้อยู่กับอุ๊ย เพราะว่าอะหยัง เสาร์อาทิตย์มา ก็เปาะไปเฮียนปู้นน่ะ พิเศษปู้นน่ะ เห็นนะ เฮียนพิเศษเถิงค่ำเถิงแลงเถิงมืด เฮียนพิเศษตางด้านภาษาแล้ว เฮียนพิเศษตางด้านดนตรีแหม ด้านกีฬาแหม เนี่ย อันนี้คือก๋านแข่งขันกั๋นในก๋านใจ๊ชีวิตในสังคม ญาติโยมสาธุชนทุกคนทุกท่าน อาตมาภาพมองเถิงว่าความเปลี่ยนแปลงตางธรรมชาติเนี่ย เฮายังหัน เฮายังหัน แต่ก๋านเปลี่ยนแปลงตางภาวะตางสังคมเนี่ย เฮาบ่หันอย่างนึ่ง คือบ่หันจิต บ่หันใจ๋ของมนุษย์ หากว่าเฮาบ่เอาธรรมะของพระพุทธเจ้ามากำกับในก๋านเปลี่ยนแปลงตางสังคมเนี่ย ญาติโยม มันยากนะ ตี้จะทำหื้อสังคมเฮาปิ๊กมาอย่างมีความสุขได้ ยิ่งปัจจุบันนี้เฮาอยู่กับสื่อเนาะ บ่ว่าจะเป๋นสื่อออนไลน์ สื่อตัง สื่อหลัก สื่อหน้าหนังสือพิมพ์ก็ต๋าม เฮาก็จะหันว่ามันมีปัญหาแปลกๆ เกิดขึ้นในสังคมมนุษย์เนี่ย เยอะพอสมควรเนาะ บ่ว่าจะเป๋นในเรื่องของป้อมาทำร้ายลูก ทำร้ายแม่ ทำร้ายครอบครัว หรือลูกทำร้ายป้อ ทำร้ายแม่ ซึ่งมันเป๋นสิ่งตี้เฮาบ่อยากจะหัน แล้วก็บ่อยากจะกึ๊ดว่ามันจะเกิดขึ้นจริงในสังคมไทย ในสังคมพุทธเฮาเนี่ย ญาติโยม เฮาบอกว่าเฮานับถือศาสนาพุทธ นับถือศาสนาพุทธ แต่เฮาบ่ได้เอาธรรมะของพระพุทธเจ้ามาใจ๊เลย ญาติโยมสาธุชนตังหลาย ดังนั้นเฮาจะใจ๊ชีวิตในแต่ละวันเนี่ยอย่างมีความสุข แล้วก็บ่หื้อสังคมมันนำเฮาไปนักได้อย่างใด ก็คือเฮาต้องมีสติอยู่กับมัน มีสติอยู่กับทุกๆ เวลา ถ้าหากว่าเฮามีสติแล้วเนี่ย บ่ว่าปัญหาอะหยังทุกอย่างจะเข้ามาในชีวิตเฮาเนี่ย มันก็จะมีความยับยั้งชั่งใจ จะได้บ่ประมาท ญาติโยม เพราะว่าชีวิตและความต๋ายของเฮาเนี่ย ญาติโยม อย่างตี้เฮาหันเนาะ ข่าวสารตี้เฮาหันมาก่อนหน้านี้คือวันตี้ 1 ตุลาคม ตี้มีละอ่อนเนาะ ต้องถูกไฟคลอกเถิง 20 ชีวิต แล้วก็ครูแหมสามชีวิต ก็เป๋น 23 เนี่ย ก็ได้หันว่าบางครั้งก๋านตี้เฮาใจ๊ชีวิตในแต่ละวันเนี่ย หากว่าเฮาประมาทกับก๋านใจ๊ชีวิตล้ำไปเนี่ย พระพุทธองค์เปิ้นฮ้องว่าความต๋ายเนาะ ปมาโท มัจจุโน ปทัง ความประมาทเป๋นหนตางแห่งความต๋าย บางครั้งความต๋ายเนี่ย มันบ่ได้บอกก๋ำหนดเวลาเฮาเลยว่า มันจะมาพรากชีวิตเฮาไปในเวลาใด เฮาจะ พลัดพรากจากบุคคลอันเป๋นตี้ฮักเฮาไปในเวลาใด อายุเต้าใด ในช่วงใด ด้วยเหตุก๋ารณ์ใด ดังนั้นความต๋ายเนี่ยเป๋นสิ่งตี้เป๋นเปื้อนสนิทมนุษย์ตี้สุด หากว่าเฮาบ่มีสติ ความต๋ายก็พรากชีวิตเฮาไปจากคนตี้เฮาฮักได้ ดังนั้นญาติโยมตังหลาย เฮาต้องรำพึง เฮาต้องได้คะนึงเถิงกำว่า มรณานุสติเนี่ยเป๋นหลักตี้สุดเลย ในก๋านใจ๊ชีวิตอย่างบ่ประมาทนะ อาตมาภาพมักจะอู้ตลอดเวลาว่า หากว่าเราใช้ชีวิตในแต่ละวัน แต่ละวัน แต่ละวัน เปรียบว่าวันนี้เป๋นวันสุดท้ายของชีวิตญาติโยม วันนี้เป๋นวันสุดท้ายของชีวิตเราแล้ว เราจะรักคนในครอบครัวเฮา ตื่นขึ้นมาอู้จ๋ากั๋นอย่างมีความสุข กิ๋นข้าวตวยกั๋นกู้มื้อ เฮาจะบ่ผิดบ่เถียงกั๋น นี่นะ เพราะว่าเฮากั๋วว่าเฮาจะบ่ได้ปะคนตี้เฮาฮักแหมในวันพูก ถ้าหากว่าเฮาใจ๊ชีวิตในวันเนี้ยเป๋นวันสุดท้ายของเราแล้วในโลกนี้ เราจะบ่ประมาทในชีวิตญาติโยม เฮาจะใจ๊ชีวิตอย่างมีสติและมีธรรมะของพระพุทธองค์ แต่บุคคลใดประมาทในชีวิตแล้ว ความต๋ายจะพรากเขาไป ดังนั้นญาติโยม มัจจุราชผู้มีเสนามากเนี่ย มนุษย์ไม่สามารถที่จะไปผัดผ่อนต่อว่า ขอปิ๊กไปลาป้อ ขอปิ๊กไปลาแม่ก่อนได้ก่อ ขอไปกอดลูก ขอไปกอดหลานก่อนได้ก่อเนี่ย เฮาบ่สามารถตี้จะไปต่อรองกับความต๋ายจากมัจจุราชได้เลย ดังนั้นเฮาจะใจ๊ชีวิตอย่างไรหื้อมีความสุขในแต่ละวัน ในสังคม ในครอบครัวเฮา ก็คือว่า อย่าประมาท อย่าประมาท และต้องฮักกั๋นตึงวัน อู้จ๋ากั๋นอย่างมีความสุขเนี่ย กาย วาจา ใจเนี่ย เป๋นสิ่งตี้สำคัญตี้สุดนะญาติโยม เฮาอยู่ตวยกั๋นในครอบครัว ก๋ายเฮาจ้วยกั๋นในก๋านตี้จะดูแลนะ วาจาเฮาก็ใจ๊กำอู้กำจ๋าตี้ดีต่อกั๋น เวลาเฮาอยู่ใก้คนอื่น เฮาอยากจะได้ยินคนอื่นเปิ้นอู้จ๋ากับเฮาดีๆ คนอื่นเปิ้นก็อยากจะได้ยินเฮาอู้จ๋ากับเปิ้นดีๆ อย่างอั้นแหละญาติโยมเนาะ ถัดมาก็คือใจ๋ ใจ๋นี่เฮาจะบ่กึ๊ดอกุศลกับใผ เฮาจะบ่กึ๊ดโลภ เฮาจะมีสัมมาทิฏฐิ มองธรรมะแบบเป๋นกลาง มองธรรมะแบบเป๋นกลาง มองชีวิตแบบเป๋นกลาง อย่างตี้เปิ้นบอกว่า อ๋อ มันเป๋นธรรมดาของมนุษย์แค่นั้นเอง มันเป๋นแค่นั้นเอง มันเป๋นแค่นั้นเอง ดังนั้นญาติโยมสาธุชนพุทธบริษัททุกคนทุกท่านตี้ได้รับชมรับฟังรายก๋าน ในวันนี้เกิ่งจั่วโมงเนี่ย อาตมาภาพอาจจะอู้เถิงเรื่องของก๋านเปลี่ยนแปลงตางสังคมไปนักเนาะ เพราะว่าอยากจะหื้อเฮาหันว่า ตึงวันเนี่ย ความเปลี่ยนแปลงตางธรรมชาติเนี่ย เฮาหัน เฮายังกะกั๋นได้ มีพยากรณ์อากาศ มีความคาดการณ์ของตางอุตุนิยมวิทยาต่างๆ นานา นักวิทยาศาสตร์ต่างๆ แต่ก๋านเปลี่ยนแปลงตางสังคมเนี่ย เฮาบ่สามารถไปผ่อจิตผ่อใจ๋ของใผได้เลย ดังนั้นเฮาจะต้องใจ๊ชีวิตอย่างมีธรรมะ อย่างมีสติ แหมบ่กี่วันนี้จะออกพรรษาแล้ว ญาติโยมทุกคนทุกท่าน วัดวาอารามต่างๆ เปิ้นก็มีก๋านตี้จะทำบุญทำกุศลตวยกั๋น ดังนั้นญาติโยมอยู่ใก้วัดใดก็เข้าวัดเข้าวา ไปฟังธรรมะของพุทธเจ้าเน่อ ไปฟังธรรมะตี้ครูบาอาจ๋ารย์เปิ้นมีธรรมะบรรณาก๋ารมอบหื้อ วันออกพรรษาคือวันมหาปวารณา วันมหาปวารณานี่คือก๋านตี้ตุ๊เจ้าพระสงฆ์ตี้อยู่ในอาวาสเดียวกั๋นเนี่ย ตี้ตั้งสัจจะอธิษฐานเข้าพรรษากั๋นแล้วตลอดระยะเวลา 3 เดือนเนี่ย ก็คือเปิ้นจะบอกจะกล่าวกั๋นเนาะ ในระยะเวลา 3 เดือนตี้เปิ้นฮู้ เปิ้นหัน เปิ้นได้ยินกั๋น อันใดตี้เป๋นโต้ษหนัก เป๋นโต้ษเบา เปิ้นจะอู้จ๋ากั๋น แล้วก็จะเป๋นก๋านแนะนำเตื๋อนกั๋น หื้อก๋านใจ๊ชีวิตต่อไปในชีวิตของสมณะเนี่ย หื้อมีความรอบคอบ แล้วก็ตลอดจ๋นเถิงเป๋นก๋านนำศรัทธาหื้อญาติโยมเข้าวัดเข้าวาเฮาอี้นะ หรือว่าจ้วยกั๋นทำนุบำรุงพระพุทธศาสนาเนาะ ว่าอันใดตี้เกยหัน โต้ษใดตี้หัน โต้ษใดตี้ฮู้ โต้ษใดตี้เห็น จะยกโต้ษโปรดอภัยกั๋นซึ่งกั๋นและกั๋น อันนี้เป๋นวันมหาปวารณา คืออย่างอี้เนาะ ญาติโยม แหมถัดวันไปนั่นก็เป๋นวันเทโวโรหณะ วันเทโวโรหณะนี่ก็จะเป๋นวันตี้มีความสำคัญตางพระพุทธศาสนาแหมวันนึ่ง เป๋นวันตี้พระพุทธองค์เสด็จลงจากสรวงสวรรค์ชั้นดาวดึงส์เนาะ หลังจากตี้ได้ไปโปรดพุทธมารดาในพรรษาตี้ 7 เนี่ย ญาติโยม ก็ได้ลงมาตี้ประตู๋เมืองสังกัสสนครในวันแรม 1 ค่ำเดือน 11 เนาะ เพื่อตี้จะได้เปิดโลกตึงสามโลกหื้อมนุษย์ตังหลายได้หัน ก็คือว่าหื้อมนุษย์มีความเจื้อว่าในโลกนี้นะ มันบ่ได้มีเฉพาะแค่โลกมนุษย์อย่างเดียว มีภพภูมิอื่นด้วยนะ ก็เปิดโลกสวรรค์ขึ้นหื้อหัน หากว่ามนุษย์อยากจะทำความดีนะ ทำความดีนักๆ เนี่ยก็จะขึ้นไปอยู่สวรรค์ เปิดนรกหื้อหัน นรกภูมิ เปรต อสุรกาย สัตว์นรกตังหลายหื้อหันว่า โอ้ บุคคลใดตี้ทำชั่ว ก็จะหันตกลงไปอยู่ในหม้อนรกอย่างอี้ อันนี้คือก๋านตี้เฮาว่าวันพระเจ้าเปิดโลกนั่นคืออะหยัง ก็คือวันเทโวโรหณะนี่แหละญาติโยม เป๋นก๋านสร้างคุณงามความดีหื้อเกิดขึ้นกับต๋นตั๋วของความเป๋นจาวพุทธเฮา ดังนั้นจาวพุทธเฮาเนี่ยมีความเจื้อเรื่องของบาปบุญคุณโต้ษ เรื่องของนรกสวรรค์นะ ดังนั้นญาติโยมตังหลาย เฮาก็ควรตี้จะใจ๊ชีวิตอย่างมีสติ ด้วยคุณงามความดี มีสัมมาทิฏฐิ ในก๋านตี้จะใจ๊ชีวิตหื้อมีความงดงามต่อไป ดังนั้นตลอดระยะเวลา 3 เดือนเนี่ย มันเป๋นระยะเวลาสั้นๆ นะ ประมาณ 90 วันในก๋านเข้าพรรษา ญาติโยมตังหลายเนี่ย เข้าพรรษาตี้ผ่านมานี่บางคนยังบ่เกยเข้าวัดเข้าวาเลยญาติโยม บ่ฮู้ว่าจะเอาเวลาช่วงใดไปเข้าวัดนี่นะ เพราะว่าบ่มีเวลานะ เสาร์อาทิตย์ วันพระวันศีลตรงกับเสาร์อาทิตย์ โอ้ เป๋นวันพักผ่อน ก็บ่ได้เข้าวัดสักกำ แล้วก็ไปฟังข่าวสาร เสพข่าวสารจากสื่อ จากออนไลน์ต่างๆ นานา สุดท้ายแล้วปุ๊บ เฮาก็บ่ได้ใจ๊ปัญญาในก๋านตี้จะไปหยั่งเจื้อ หรือจะใจ๊ปัญญาในก๋านตี้จะมีสติกับก๋านฟังธรรมะของพระพุทธเจ้า ดังนั้นญาติโยมสาธุชน ธรรมะของพุทธเจ้าเนี่ย บ่ได้มีก้ามีสินตี้จะหื้อใผมาซื้อมาต่อเนาะ หรือว่าต่อรองเป๋นคงเป๋นคอร์สได้นะ เพราะว่า เออ จะต้องฟังธรรมะ จะต้องมีก้าใจ๊จ่ายเนี่ย ตี้จริงบ่ใจ้เลยญาติโยม ธรรมะเริ่มต้นได้จากการที่เรามองเห็นแล้วว่ามันเป็นเพียงแค่นั้นเอง เข้าใจ๋และก็วางเนาะ ปล่อยวางเนี่ย แล้วก็ทำความเข้าใจ๋กับธรรมชาติของมนุษย์ ธรรมชาติของสิ่งตี้แปรเปลี่ยนไป อนิจจังทุกขังอนัตตาเนี่ย หากว่าใผเข้าใจ๋หลักอนิจจังทุกขังอนัตตานี่นะ ก็คือว่าเฮาเข้าใจ๋ธรรมะของพุทธเจ้าแล้วแหละ และเฮาจะใจ๊ชีวิตอย่างใดในแต่ละวัน แต่ละวัน แต่ละวัน ก็คือเฮาต้องดูว่าเฮามีหน้าตี้อะหยังในครอบครัว มีหน้าตี้อะหยังในชุมชนนะ มีหน้าตี้อะหยังในความเป๋นพุทธศาสนิกชนเนี่ยญาติโยม จ้วยกอยทำนุบำรุงพระพุทธศาสนา ฟังธรรมะของพุทธเจ้ามาขัดเกลาชีวิตของเฮา นี่ก็เป๋นสิ่งตี้เฮาได้ปฏิบัติธรรมต๋ามตี้พุทธองค์ได้บอกไว้แล้วญาติโยม บุคคลใดประกอบกิจทำหน้าที่ของตนอย่างสมบูรณ์ บุคคลนั้นชื่อว่าได้ปฏิบัติธรรมแล้วเนาะ ญาติโยมสาธุชนตังหลาย วันนี้ระยะเวลาเพียงแค่ 30 นาที ตี้อู้จ๋ากับญาติโยมมาก็คงจะได้เป๋นธรรมบรรณาการหื้อกับญาติโยมทุกคนทุกท่าน หากว่าอยากจะอู้จ๋ากั๋นต่อก็ในเดือนหน้าเนาะ สัปดาห์ตี้ 2 เนาะ สัปดาห์ตี้ 2 มาปิ๊กมาปะกับพระอาจารย์อนุวัฒน์ ทิตเมโทนะครับ วัดหนองปะขอ ตำบลป่าสัก อำเภอเมืองลำปูน จังหวัดลำปูน หากว่าจะสอบถามในส่วนของธรรมะข้ออื่นๆ ก็สามารถโทรมาติดต่อกั๋นได้ตี้ 081 783 1764 081 783 1764 สำหรับวันนี้ก็คงจะได้นำเอารายการจากลาทุกคนทุกท่านไปก่อน ขออาราธนาพระไตรรัตน์จงประสิทธิ์ พรสัมฤทธิ์ประสงค์แก่ท่าน ให้พรนั้นสำเร็จตามจำนงสมประสงค์ สำเร็จทุกสิ่ง ขอเจริญ